นี่มึงได้มาลัยพวงนี้ มึงได้แต่งงานกับว่าหญิง และเป็นองค์ราชาของนครภูพระสาร ครับพี่ตกไอ้มานพ ในเมื่อมึงเป็นองค์ราชา กูนายกแก้วพันโรงโต้ยาม แหมจัดให้เพื่อนดีๆ เป็น แลกเงียบ แลกเงียบ กลนมันแล้วลูกกูว่าซอย ทำไมพี่ต้องแกล้งไงก็ได้นอนนี่ ฮะ มึงเหรอ มันยังอยู่ ร้อยแต่ลูกกูจะทิ้ง เอ้ย เอาแต่น้องๆ ไม่ต้องกลัวครับ ต่อเช้าเราไปหาเบี้ยกันเลย และแน่นอนที่สุดเราต้องได้เงิน ครับพี่ทอง เราไปหาตังค์กันพรุ่งนี้ หาตังค์ต่อเช้า แล้วมาเต้นกันไอ้นุ๊ก ไอ้โต้ขับโคลน ไอ้แก้วใกล้เบอร์มึงนะ เออ ถึงปีนี้ขับโคลนร้องเพลงได้หมด ครับพี่ทอง เริ่มกันพรุ่งนี้ เริ่มต่อเช้า น้องแน่นอนที่สุด โอ้ย เมื่อที่คนทั้งหลายได้สนทนา ยามที่คนทั้งหลายได้สนทนา พวงมาลาลอยมาถึงเตเต ได้แรงมานพนายนี้ได้บันดาล จึงลอยผ่านมาตกหน้า มานพนาย โอ้พี่ทอง ไอ้ไรมานพ ไม่รู้ครับ ผมยืนอยู่ดีๆ พวงมาลัยพวงนี้ก็ลอยมาคล้องมือผมเนี่ย โอ้ พวงมาลัยเลย แก้วเลยหอมแต่แก้ว แก้วเลยหอมแต่เดียวแก้ว ไอ้แก้วเลยที่พวงมาลัยเลยแก้ว ไม่รู้ ไอ้ตัวแรกที่ มาเลยๆ ตัวแรกที่ สงสัยว่าต้องชนกันบนถนนแก้ว ฮะ ว่าสงสัยว่าต้องชนกันบนถนน รอยพวงมาลัยหักชุดมาเนี่ย เนี่ยดีแต่ตัวกับพวงมาลัยพอเวอร์ไล่ตางกัน ขอแลกแล้ว พี่ทองครับ มาลัยไรมานพ เขาไม่รู้ครับพี่ทอง ผมยืนอยู่ดีๆ พวงมาลัยพวงนี้ก็ลอยมาคล้องมือผม และมีข้อความเขียนมาด้วยพี่ทอง อ๋อ นี่มีข้อความเขียนมากันครับพี่ ลองอ่านดูสิพี่ทอง อ่านดูสิพี่ทอง แอบเราหนังเอ้ย พอดีวันนี้พี่ไม่ได้ใส่เสื้อมา อ๋อ แหมเกี่ยวแล้วใส่เสื้อ อ่านแล้วแต่แก้ว กูอ่านได้ต้อง แต่ว่าตัวหนังสือเย็ดๆ ไม่ได้ใส่แว่นกูเลยมาเห็น อ่านแล้วแต่ตัว กูไม่ได้ไม้เขี้ยวหูมา อ๋อ อ่านแล้วแต่มานพ ครับพี่ทอง มาลัยพวงนี้เป็นของคว้าหญิงศรีสุดา แห่งนครพรหมประสาน ใครได้พวงมาลัยพวงนี้แล้ว ชายผู้นั้นจะได้แต่งงานกับคว้าหญิง และเป็นองค์ราชาของนครพรหมประสาน โอ้โห พี่ทอง พี่ทองครับ ว่าเพื่อมานพ ผมได้พวงมาลัยพวงนี้ ผมจะได้แต่งงานกับคว้าหญิง และเป็นองค์ราชาของนครพรหมประสาน ไอ้มานพ นี่มึงได้มาลัยพวงนี้ มึงได้แต่งงานกับคว้าหญิง และเป็นองค์ราชาของนครพรหมประสาน ครับพี่ทอง ไอ้มานพ ในเมื่อมึงเป็นองค์ราชา กูนายกแก้วพันโรงโต้ยาม แหมจัดให้เพื่อนดีๆ เป็น แหมมันเป็นนายกให้กูเป็นพันโรง มึงเป็นพันโรงก็ยังดีกว่ากูนะแก้ว ใช่ กูอยู่นอกรั้ว ให้ร้อยยามกู นี่แก้วจะได้เป็นพันโรงในโรงเรียน รับรองแก้วอำนาจเนี่ยอยู่ที่มึง แล้วอำนาจเนี่ยอยู่ที่กู หรืออยู่ที่ครูใหญ่ ครูใหญ่ก็ตอบแล้วกับมึงไม่แต่งใจก็ยืนสานตูเปรตอยู่หั่น ก็จริงอะนะ เออ นายกไอ้แก้วกู ว้า มึงเนี่ยต้องเป็นนายก โอ้ อย่าประมาทนะแก้วนะ นี่ อบต. กูลงมาแล้วนะ ฮันเออ มาหนึ่งไอ้แก้วนะ สมัยลง อบต. มาหนึ่ง เออ ได้กี่เสียง ก็มาหนึ่งกำเสียงเลย เออ แม่มก็เอาเก้มาเป็นผู้นำ ผมจะเล่นไงเจ็บแดงเลยครับ แป้งโยง ไปมานพ รีบมันมาเลย เข้าสู่นคร เพื่อมึงจะได้เป็นองค์ราชา ครับพี่ทอง ถ้างั้นพี่ทั้งสามคนนะ ตามผมมาทางนี้เถอะพี่ ตามผมมาเลยพี่ ทีนี้ไอ้แก้วเรา ไอ้มานพเนี่ยบุญปาดวัฒนา เออ ไอ้มานพได้พวงมาลัยแล้ว คนก็ตกแล้วซะแก้ว อ้าว